오늘 탐정들 말이지 심상치가 않아. 뭔가 큰 인재를 만날 느낌이랄까. 뭔가 느낌이 묘하구만. 오늘 인턴 탐정들인가? 반갑네, 반가워. 반갑네. 반가워. 반갑네, 반가워. 오늘의 석인가? 네, 오늘의 서기를 맡은 김지현입니다. 잘 부탁하네. 석이는 여기 앉으면 되고. 감사합니다. 그리고 다른 인턴 탐정들은 그냥 그 자리에 앉으면 되겠네. 네, 감사합니다. 일단은 내피셜로 탐정 사무소에 온 걸 진심으로 환영하네. 자, 오늘은 정규 1집 맨 온 더 문으로 컴백한 엠플라잉에 대해서 추려해 볼 건데, 인턴 탐정들은 엠플라잉에 대해서 어느 정도 알고 있지? 이 엠플라잉이라는 그룹 제가 한번 살짝 조사해 본 바로는요. 평상시 이제 조금 굉장히 재미있음을 유지하다가 이제 각자의 이제 무기를 딱 잡는 순간 돌변한다고. 반전 매력 있는 친구들이구만. 네. 그러면 이제 본격적으로 이제 멤버들에 대해서 알기 전에 오늘 최고의 활약을 펼친 탐정에게는 내피셜록 탐정 수료증이 수여될 예정이니까 다들 최선을 다해주게. 오케이. 알겠습니다. 자, 석이는 오늘 우리가 이제 하는 내용에 있어서 이 칠판에다 마음대로 적으면 되네. 예. 컴온. 이대로 기다렸다. 석이 리액션이 거의 외국인 수준인데 혹시 혼혈인가? 아닙니다. 저 경기도 이천 사람입니다. 컴온. 자, 그럼 엠플라잉의 모든 거 함께 추려해볼까? 네, 좋습니다. 뭐 인턴 탐정들은 오늘 첫 출근이니 긴장하지 않도록 자, 자기소개 한번 시작해볼까? 누구부터 해볼까? 그럼 제가 먼저 소개를 한번 해드릴게요. 해승 탐정부터. 저는 오늘 이제 인턴으로 오게 된 유해승 탐정. 반갑네, 반가워. 제가 조사한 바로는 오늘 엔플라잉의 메인 보컬이자 굉장히 귀여운 유해승을 조사를 해왔는데요. 이 친구를 제가 간단하게 한 10글자 정도로 표현해요. 궁금하네. 조사한 바로는 엔플라잉 말랑말랑 보컬이라고 써있는데 이 친구를 한번 빠삭하게 한번 조사를 해보도록 하겠습니다. 좋네. 왜 말랑말랑하다라고 표현을 했지? 아마 그 친구가 제가 사진을 보니까 볼살이 굉장히 말랑말랑해 보이고 뽀얗고 아주 만지고 싶고 하얗고 약간 말랑말랑해 보인다. 그래서 그런 느낌이 있어서 그런 수식어가 붙지 않았나 라고 생각이 추리를 한번 해봤습니다. 그렇게 추리를 했는데 뭐 다른 탐정들은 그 얘기에 있어서 약간 동의하는 바인가? 근데 이 친구가 요즘 운동을 굉장히 열심히 한다고. 그래서 요즘 조금 많이 그 말랑말랑보다는 겉바속촉이 되었다는 있는데 어떻게 생각하는가? 최근에 입수한 정보로는 운동을 좀 하다 보니까 약간 이제 복숭아로 비유를 하자면 이제 약간 좀 이제 아직 뭐랄까 과즙이 많은 말랑말랑한 복숭아도 있고 이제 또 들리근 딱딱한 복숭아도 있는데 약간 그 왔다 갔다 하지 않나 그런 생각을 하고 있습니다. 자, 그러면 다른 탐정들이 봤을 때 그 말랑말랑이라는 수식어 말고 다른 수식어로 붙여준다면 어떤 수식어로 붙여주고 싶지? 그래서 제가 한번 생각해봤습니다. 말랑말랑하고 이제 딱딱한 복숭아 줄여서 말딱. 말딱. 말랑딱딱 해가지고. 말딱 괜찮네. 요거를 이제 또 말딱으로. 말딱. 혜승이라는 친구는 요즘 말딱. 딱 요걸로 해가지고. 겉은 바삭, 안은 촉촉. 그렇구만. 네. 바쁘네, 바빠. 네. 어때? 오케이. 이 정도면 알겠네. 자, 그럼 또 다른 탐정 가볼까? 그렇다면 제가 가볼게요. 알겠네. 승엽 탐정. 네, 안녕하세요. 저는 승엽 탐정 인턴으로 들어왔고요. 그리고 이번에 제가 조사한 인물은 그 엠플라잉의 이승엽이라는 친구입니다. 이승엽이라는 친구. 이 친구를 제가 10글자로 정리를 해봤어요. 정계겸을 탑재한 이승엽. 정계겸. 정계겸? 왜 정계겸이라고 생각을 했지? 제가 이 친구를 활동을 하는 걸 봤는데 정신과 개념과 겸손이 한데로 모아진 친구 같다 라고 생각을 해가지고 정계겸 탑재한 이승엽. 이거에 있어서 다른 탐정들은 동의하는 바인가? 네. 저 100% 동의하는 최근에 정말 입수를 따르면 약간 집착을 좀 할 정도로 그만큼 정계겸을 잘 지킨다 라는 소문을 들었어요. 그러면 그거에 대한 좀 에피소드가 있을까?
에피소드 없나? 그러면 방금 머릿속으로 수위 조절한 것 같은데. 소문 듣기로는 아침에 눈을 뜨자마자 정계겸을 3번 외치고 일어난다. 네. 일어날 때 조개겸 이러고 일어나지 않아요? 약간 그런 소문이 좀 돌고 있다고 네. 듣는데 이제 약간 그 집착이라는 단어에서 이제 집착이라는 단어에서 이제 약간 여러 가지 이제 그 같이 이제 활동하고 있는 그 다른 친구들에게 또 집착을 하는 경우도 있다. 약간 이런 경우도 있다고 하더라고요. 가족애가 강하다. 그렇게 생각하면 되는 거죠, 석이님. 아니 그러면은 그 승엽 친구는 정계겸이 흔들릴 때가 있지 않을까? 친구가 이제 지금 흔들렸네. 잘 모르겠네요. 아직까지 그렇게 흔들린 적이 없나 보구만. 네, 제가 입수한 바로는 이제 가끔 이제 제가 다음에 소개해드릴 이제 김재현 군을 소개하기 전에 그 김재현 군이 가끔 이제 정신을 흐트릴 때가 있다고 하는데, 네, 뭐 근데 뭐 그거는 이제 김재현 군의 특기로. 알겠네요. 뭐 다른 담정들도 뭐 할 얘기 있나 더? 좋은 얘기밖에 없네. 뭐 미담밖에 없는 것 같아서. 집에서 그냥 훈훈하게 마무리하는 게 여기서 그냥 끝내고 넘어가자. 알겠네. 그럼 다른 담정 한번 가보자고. 그렇습니다. 자, 그렇다면 제가 이제 서기로서 제 이제 다음 이제 김재현 군. 김재현이라는 친구. 제 소개를 먼저 하겠습니다. 안녕하세요. 내 이름은 김재현. 탐정석이죠. 오늘 잘 부탁드려요. 감사합니다. 네, 제가 조사한 친구는요, 바로 엠플라잉의 만능 드러머 김재현입니다. 만두. 이 친구를 감히 10글자로 20글자도 부족하지만 10글자로 한번 줄여서 소개를 해본다면은 행복을 주는 만능 김재현이라고. 행주만 김재현. 행복을 주는 그건 네. 굉장히 좋은 장점인데. 네, 그런 것 같습니다. 굉장히 웃는 얼굴도 굉장히 밝고 이제 굉장히 많은 분들에게 이제 행복을 주는 친구인 것 같아서 이렇게 또 김재현, 행복을 주는 만능 김재현으로 한번 제가 줄여봤습니다. 이쯤에서 궁금한데 그 친구의 MBTI는 뭐지? 그 친구가 제가 알기로는요, 정확하게는 잘 모르겠는데 그 오바마 대통령님이랑 비슷하다고 하는 거라고 제가 알고 있는데, 네, 정확하게 EN 무슨 J였던 것 같은데 어쨌든 ENFJ였던 걸로 ENFJ. 기억하고 있어요. 네, 뭐 아마 네 그렇다고 들었습니다. 네. 아쉽네. 난 ENFP인데 좀 하나가 좀 벗어났네. 아쉽네. 이제 행복을 주는 이제 만능적인 캐릭터라고 해가지고 이제 한번 제가 열심히 또 조사를. 알겠네. 뭐 다른 탐정들은 그 친구 얼마나 행복하고 얼마나 남들에게 행복을 전해주지? 그 제가 조사한 바로는요. 그 친구가 약간 남들에게 모든 분들에게 행복을 주고 밝은 에너지, 긍정적인 에너지를 준다라고 본인은 생각하지만 이게 항상 과유불급이라고 너무 많이 받아서 벅찰 때가 있다라는 소식을 좀 접했어요. 과유불급. 네. 스스로에게 행복을 주는 느낌을 좀 받았습니다. 스스로에게 행복을 주는구만. 스스로. 제가 정보를 입수한 바로는 그렇게 새벽마다 치킨 타령을 한다고. 아이고야. 치킨 매니아. 온 동네에 치킨 거린다고. 그 친구가 치킨을 굉장히 좋아하는구만. 근데 제가 조사한 바로는 또 그 유해승 군이 또 옆에서 똑같이 또 치킨 거린다고. 다른 브랜드로 싸운다는 네. 얘기들. 아이고야. 아니 그러면 브랜드로 싸우는 거 좀 힘들지. 그러면 약간 대결 구도가 있더라고요. 그러면 그럴 때마다 어떻게 정리를 하지? 둘 다 안 먹어요? 둘 다 안 먹더라고요. 제가 조사한 바로는 서동성 군이 그 사이에서 그 얘기를 듣다가 대신 먹어준다는 걸 결국엔. 입수했는데. 좋은 친구구만. 좋아. 일단은 해피바이러스네. 네, 해피바이러스로. 재현이라는 친구가 굉장히 해피바이러스구나. 그렇습니다. 알겠네. 자, 그러면 이제 다른 탐정 한번 가볼까? 네, 안녕하세요. 저는 이번에 탐정 인턴으로 온 차훈 탐정이라고. 반갑네. 네, 제가 조사한 인물은요. 엠플라잉에서 기타리스트 포지션을 맡고 있는 차훈 군이라고 할 수 있겠습니다. 그리고 제가 이 친구를 10글자로 조금 줄여봤는데 기타 치고 곡 만드는 얀미라고 할 수 있겠습니다. 얀미는 무슨 줄임말이지? 이 친구가 자꾸 그 말도 안 되는 고양이를 본인에게 이제 의묘화 시켜갖고 본인이 자꾸 고양이인 줄 알아요. 네.
그래서 알고 있었구만. 그냥 주위 다른 멤버들도 그냥 아 저거 뭔가 싶지만서도 그냥 그 친구가 좋아해 주니까 그냥 그렇게 불러주자라고 이렇게 감싸줬다라는 이야기를 들었어요. 다른 탐정들 표정이 약간 좀 쎄한데. 아 근데 제가 입수한 바로는 최근에 그 이제 얀미화가 뇌를 정복을 해가지고 유해승 군이 말해준 정보로 이제 말씀을 드리자면 숙소에서 방문을 열었더니 캣타워에 올라가 있었다. 거기서 휴식을 취하고 있었다. 아이고야. 이런 걸 이제 하나 들켰다. 뭐 이런 정보를 입수했거든요. 그 정도로 면민미가 아주 그냥. 그 정도면 약간 이제 조금 좀 그 정도면 좀 이건 정말 조사를 해봐야 될 것 같긴 한데. 고양이랑 자리가 바뀌었다네. 그죠. 그래가지고 네. 아니 뭐 본인으로 본캐로 들어가서 뭐 할 얘기 있나? 하고 싶으면 이거 쳐가지고 뭐 얘기해도 되네. 슈가 먹고 싶은 거. 아직 괜찮나? 아직 괜찮나? 네네네 뭐이 정도는 이 정도는 약가구만. 이 정도 아직 이 약가구만. 정도는 예. 알겠네. 요 정도까지는 괜찮아요. 아니 그러면 그럼요. 차은이란 친구 실제로도 고양이를 정말 좋아하는 건가? 고양이를 되게 사랑하는 애묘가로 굉장히 유명하고요. 오. 실제로 로망이라는 그 반려묘를 함께 거주하고 있습니다. 그 친구랑은 함께 한 지 얼마나 됐지? 지금 1년 반 정도 됐을 것 같아요. 알겠네. 일단 차은이란 친구 굉장히 매력적이구만. 사장님 원래 이게 바쁜 건가요? 원래 속이 새 없지. 그렇죠. 일단 다 적고 있긴 해요. 굉장히 잘하고 있는 거야. 오케이, 그러면 일단 차은 친구까지 알아봤고 이제 뭐 마지막 가볼까? 마지막 탐정. 예. 저는 이번에 또 새로 들어오게 된 서동성 탐정 인턴입니다. 반갑습니다. 동기라네. 네. 제가 조사한 인물은요. 엠플라잉에서 공교롭게도 이름이 똑같은데 어허. 이제 막내이자 이제 베이스를 연주하고 있는 서동성 친구를 제가 조사를 했는데 이 친구를 제가 10글자로 줄인 거를 제가 가져왔는데 이 줄인 거에서 성격이 나옵니다. 엠플라잉 베이스 서동성이라고 적어놨어요. 간단 명료하구만. 인터뷰를 하기 싫었나? 제 생각에는 이 친구가 참 이렇게 솔직한 친구이지 않나라는 생각이고 이거 사실 이걸 우리가 단톡방에서 이제 이렇게 그 작성을 해서 올렸는데 한치의 망설임도 없이 바로 그냥 엠플라잉 베이스 성송이 올라왔다고. 그거는 뭐 굳이 뭐 그 동성한테 안 물어봐도 그 이제 포털 사이트에 검색하면 나오는 건데. 도대체 어떻게 성격이 어떻길래? 제가 조사한 바로는 일단 굉장히 정직한 친구여서 뭔가 물어보면은 그냥 바로 이렇게 딱 너 누구야 하면 엠플라잉 베이스 서동성입니다라고 하는 친구여갖고 이렇게 적은 것 같습니다. 정직하구만. 네. 이거구만. 아니 그러면 뭐 서동석 탐정이 네. 엠플라잉 막내 도성에게 네. 수식어를 붙여준다면 제가 수식어를 붙여준다면 참 유두리 없는 서동성이다라고 제가 붙여주고 싶습니다. 유들이 없는 서동성이다. 센스가 없다. 너무 직설적이었네. 아니요. 너무 마음에 드는데. 제가 뭐, 하고 싶었던 말이에요. 뭐 센스는 키우면 되는 거니까. 네. 뭐 내가 봤을 때 그 재현 친구가 예. 잘 하면은 뭐 센스 그런 거는 금방 만들어줄 수 있지 않을까 싶은데. 그 친구 제가 알기로는 자기 앞가림도 못해가지고 지금은 남을 아직은 알려줄 처지가 아닌 걸로 지금 나와 있습니다. 네. 행복만 주지 다른 건 못 준다고요. 그래도 네. 제가 조사한 바로는 이 서동성이라는 친구가 이제 재현이 형한테 또 예능감을 많이 배우고 혜승이 형한테 입담을 많이 배우고 또 승엽이 형한테 또 여러 가지 정개념을 배우고 훈이 형한테도 또 여러 가지 또 이런 재밌는 센스들을 배우고 있다고 들어서 앞으로 고생이 기대가 많고. 된다고 고생이 많아. 기대가 되는 친구라고 알고 있습니다. 그래도 좋은 형들이 있어가지고 좋은 걸 배우고 있구만. 네, 근데 가끔 그 김재현 형이라는 사람 때문에 조금 힘들다고 조금 얘기가 오긴 하는데 어떤 게 힘드시다는 거죠? 네? 아니요. 정말 제가 얘기해주세요. 어떤 게 힘드시다는 거죠? 제가 조사한 바로는 그렇습니다. 제가 그런 게 아니고요. 확실하게 했구만 조사를. 네, 정확하죠. 알겠네. 뭐 그러면 다른 탐정들은 뭐 다른 수식어 붙여줄 게 있나? 동성. 동성이란 친구에게.
그 동성이라는 친구 제가 알기로는요. 그 동성이가 원래는 데뷔 초에는 이제 약간 단단하고 이제 약간 좀 밀집이 잘 돼 있는 느낌에서 돌멩이였는데 이 친구도 요즘 운동을 굉장히 많이 해서 이제 돌멩이에서 바위로 아이고야. 진화한 케이스이지 않나 싶습니다. 굉장히 일단은 엠플라잉 멤버들 중에 2명이나 운동을 열심히 한 멤버가 있구만. 그러면 네. 바위처럼 단단한 몸이니까 바위 보디 해서 바보 동성. 괜찮네. 어디 해서 바보 동성. 바보동성. 와. 괜찮은 수지가 나 만들었네. 이 정도면은 이제 엠플라잉 멤버들 개인에 대한 정보는 어느 정도 이제 정리된 것 같으니까 자 이제 팬덤 엠피아가 의뢰해온 엠플라잉 멤버들의 관계와 TMI에 대해서 한번 알아보자고. 좋습니다. 좋습니다. 뭐 인턴 탐정으로 혹시 엠플라잉 멤버들의 카드라나 TMI에 대해서 혹시 좀 아는 거 있나? 호호. 저희들의 TMI. 요즘 솔직히 저희가 이제 그 친구들이 이제 그 친구들이 이제 곧 컴백을 준비한다고 들었는데요. 이제 그래서 이제 많은 TMI들을 방출하다 보니까 이제 투 머치 인포메이션이 아닌 이제 슬슬 정말로 강력한 것들을 얘기하고 있어가지고 뭐 있는 게 있을까요? 뭔가? 멤버들 중에 이제 훈이라는 친구가 음식을 먹고 음식물 쓰레기를 처리 안 한다고 카더라. 네. 뒷정리가 부족한 친구구만. 대부분 그 음식물 남긴 거에 회승군이 먹는다고 하더라. 그것까지는 들었습니다. 자, 일단은 뭐 시작이 일단 훈이라는 친구로 시작을 했는데 자 본격적으로 그러면은 석이가 저 왼쪽에 저 엠플라잉 친구들의 카드레 파일이 있거든. 저기 있었군요. 갖고 와서 한번 읽어볼까? 어떤 게 있는지. 일단은 뭐 여러 가지가 있습니다. 진짜가 나타났다. 탈탈탈 취향털이 엠플라잉 동물농장. 굉장히 수식어가. 네, 어떤 거부터? 일단 다 갖고 와서. 다 한꺼번에. 다 갖고 와서. 네. 진짜가 나타났다부터 한번 가볼까? 진짜가 나타났다. 진짜가 나타났다부터. 진나. 신나. 어휴. 이거 괜찮아요? 이거 나가도 돼요? 제가 읽어볼까요? 네네. 네. 자, 진짜가 나타났다. 진짜 1000%. 100% 아니 1000% 리얼. 더 리얼한 엠플라잉의 생생 경험담. 맞습니다. 맞습니다. 여기 보니까 뭐 아침마다 코끼리 한 마리가 출몰한다는 엠플라잉 숙소. 이게 무슨 말이지? 그게 약간 좀 사연이 있는데 이 친구들이 이제 이 친구들 중에서 뭐 누구라 어떤 멤버라고 제가 딱히 이렇게 찝지는 않겠지만 제가 조사한 바에 따르면 굉장히 이제 볼륨이 굉장히 큰 멤버가 하나 있어요. 근데 그 친구가 곰도 굉장히 잘하고 굉장히 말랑말랑하고 요즘 들어 조금 딱딱한 것 같기도 한데 그 친구가 일어나자마자 씻으면 이제 코를 풀 때마다 코끼리 울음소리가 그렇게 심하게 난다고. 그래서 이제 다른 멤버가 고통을 받고 있다. 아이고야. 라는 소식을 접했습니다. 아니 내가 알기로는 코를 그렇게 자주 풀고 그렇게 크게 풀면은 좀 안 좋은 걸로 알고 있는데 그 친구 혹시 괜찮나? 뭐 괜찮은 거 봐요? 괜찮은 봐요. 괜찮게 꾸준히 하는 것 같은데. 그럼 요즘 그 코끼리는 네네. 요즘 코끼리 근황은 어떻게 되지? 아직도 제가 정보를 입수했는데 그 코끼리 친구가 요즘에 아침에 새로운 아이템이 생겨가지고 여전히 코끼리지만 뭔가 좀 이제 뭐 건강상의 문제가 없다라는 게 정보가 들어왔습니다. 다행이네. 아니 뭐 그러면 그 훈이라는 친구는 코끼리 울음소리를 모닝클로 사용 중이라는데 이게 무슨 말이지? 그 멤버가 일단 화장실이랑 붙어 있는 방에 사는데 이제 그 모종의 멤버가 이제 화장실에 들어가서 코를 풀면 그 친구가 잠기가 굉장히 밝아서 바로 이제 기상을 한다고 하더라고요. 그 소리에 깨는 거구나. 네네. 난리가 났네. 이제 캣타워에 올라가 있는 매한미가 코끼리 때문에 이제 화장실 올라가지고 지금 계속 떨어지고 그러겠네. 아유. 근데 제가 정보를 입수한 바로는 그 이제 차훈 멤버가 그 코끼리 친구가 코를 풀 때만을 기다리고 있다고. 또 없으면은 그렇게 그리워한다고. 그런 녹음도 막 하려 그러고 그런 정보를 입수를 했거든요. 그 훈이 친구 지금 그 회승 탐정이 말한 게 맞나? 그 훈이 친구가 그렇게 하고 있다는 게? 네, 제가 입수한 정보로도 약간 그런데 항상 녹음을 하려고 하면
그 타이밍에 딱 멈춰서 항상 안타까워한다고. 네. 차마 제대로 녹음은 아직까지 못한 거네 그러면. 네, 그렇습니다. 알겠네. 주기적이진 않는 걸로. 주기적이에요. 주기적입니다. 아 그렇습니까? 아 저기 석이 반말 안 돼요? 안 돼요? 석이한테 만만하면 안 되지. 안 돼요? 여기 또 보니까 뭐 화장실에서 선생님을 만났다는 회승. 제가 이 또 인터뷰를 했는데 그 친구가 이제 최근에 화장실을 갔는데 바 선생이 계셨었다고. 바 선생. 근데 그 친구가 사실 바 선생을 별로 무서워하지 않던 친구인데 그 바 선생님은 날개가 있었다고. 그 인사를 날아서 하시더라고. 그래가지고 트라우마가 생겼다라는 정보를 받았습니다. 엠플라잉에서의 감정이입해서 당시 바 선생과의 아인 컨택을 표현 안 해본다면? 어떤 느낌이었냐면 어떤 느낌인지 들은 건데요. 들은 건데요. 대충 문을 열고 들어갔더니 그 바 선생과 눈이 한 3초 정도 마주치고 난 안 되겠다 돌아서는 순간 뒤에서 파타타타타 소리가 났다. 간지러워. 그리고 뒤를 돌아보는 순간 내 눈앞에 있었다. 코에 앉았나요? 바로 도망쳤다는 소식을 들었습니다. 아니면 바 선생을 먼 곳으로 보낸 멤버가 있다는데. 제가 입수한 정보로는 참 정보를 많이 입수했네요 우리. 아유 탐정이니까요. 네, 아 좋네. 여러 가지 조사를 했거든요. 그때 당시 이제 현장이 어떻게 있었냐면 예. 그 엠플라잉의 숙소가 복층이어서 위에서 내려오는 발소리가 있습니다. 그렇죠. 그 회승군이 내려올 때 발소리 툭툭툭툭 내려와서 동성군의 방문을 열어서 동성아, 저는 그냥 죽는 줄 알았어요. 동성아 큰일 났다. 그래서 회승 씨가 그런 사람이 아니라고 들었는데 겁에 질려서 와서 동성 씨는 이제 샤워하려고 속옷만 입고 있었는데 그래서 지금 도와달라. 화장실에 바 선생이 나왔다. 아이고. 근데 제가 그때 제가 아니라 그 입수한 정보로는 동성 씨가 그때 지금 저는 방어구가 없으니까 조금 힘들지 않을까 잠깐 기다려달라 하고 이제 옷을 착용하고 올라갔는데 이제 문을 열었는데 바 선생이 이렇게 누워 있는데 날개가 이렇게 펴져 있잖아요. 누워서 날개를 여기 바닥에다가 타타타타 하고 있는데 그 소리를 듣고 이제 회승군이 화장실 문 앞에서 못 들어가더라고요. 원래는 그냥 보면은 이렇게 잡던 사람이었다는데 많이 바뀌었네. 그때 들었던 멘트가 나도 이제 나이 먹어서 벌레가 무섭다. 이제 젊은 너에게 인수인계를 해야겠다 해서 사실 동성군도 조금 무서웠는데 날개 달리는 처음 봤대요 그때. 근데 그때 이제 이미 살짝 이렇게 반 가 있어서 다행히 잡아서 잘 처리를 했다고 들었습니다. 그 당시 상황을 들은 바로는 이제 그 바 선생과의 공중전으로 한번 마주치고 문을 굳게 닫은 후 한 30초 정도 다짐을 한 다음에 저거는 내가 손으로 도저히 못 잡겠다 싶어서 이제 약품을 사용해서 문을 한 0.5cm만 열고 한 약 1분 가량 그 살포를 했는데 이제 안에서 바 선생님께서 안 돼 돌아가 라고 전명을 당했구나. 완고하게 말씀하셔서 다급하게 동성이한테 달려간 걸로 알고 있습니다. 선생님이 강한 바 선생님이. 바 선생은 무서운 분이야. 무서운 분이십니다. 무서운 분. 아니면 바 선생도 바 선생이지만 이제 여름이지 않나? 아유. 숙소 안에 이제 모기들. 모 선생들. 네. 이제 뭐 긴장을 해야 되잖아. 그렇죠. 모기 헌터 뭐 훈이라고 있다던데. 그 친구가 또 이제 멤버들 사이에서 모기 슬레이어로, 모스키토 슬레이어로 굉장히 유명한데 이제 그 친구 특유의 무기가 있어요. 전기 파리채를 사용하는데 이제 1세대는 이제 부러져서 이제 보내주었고 2세대를 그치. 이제 쌍검으로 사용을 하는데 이제 항상 이렇게 타타타탁 하면서 돌아다녀서 이제 숙소는 항상 늘 쾌적하다라는 정보였습니다. 와, 그것도 능력인데 양손으로 이렇게 하고 다니는 것도 능력인데. 제가 입수한 바로는 약간 이게 잡고 나서 타닥 해야 되는데 그 재현 친구가 그 모습을 하나 본 모습이 있대요. 아주 잔혹한 현장을. 아주 잔혹한 현장을 본 적. 이 전기 파리채 가둬놓고 파닥
가만히 서서 그 모습을 즐기고 있었던 네, 뭐 제가 들은 목격담으로는 네. 이 훈 멤버께서 굉장히 이제 그 모기 검술에 달인이 돼가지고 어떤 식으로 쌍검술을 하냐면은 이렇게 해가지고 하고 이제 하고 와. 뒤돌아 설 때쯤에 그런 굉장한 능력을 갖고 있구만. 그렇습니다. 그러면 이제 엠플라잉 숙소에서는 이제 모기 걱정은 없겠네 거의 그러면. 뭐 이제 바 선생 정도만 이제 어느 정도 해결을 하면은 이제 뭐 모 선생 정도는 검객이 있기 때문에 아니 그 흔히 친구는 바 선생은 못 이기나? 그 친구는 좀 힘들다고. 그 훈 멤버께서는 모기의 호흡이라서 아직 바 선생이 나오면 캣타워로 올라가는 걸로. 알겠네. 자 그럼 우리 이번에 다른 파일 한번 읽어볼까? 네, 다음 파일로는 이제 요게 있는데 탈탈탈 취향털이. 네, 이제 발음 빨리 하면 좀 힘들 것 같아가지고 천천히 했습니다. 탈탈탈 취향털이 한번 가보도록 하겠습니다. 아우, 내 취향이 궁금하다고요? 어떤 취향이든지 탈탈탈 털어드립니다. 라고 적혀 있습니다. 여기 보니까 뭐 자신의 몸과 옷이 딱붙 한몸 되어버린 회승. 오 많이 나오네요. 제가 정보를 입수한 바로는 네. 그 친구가 이제 편한 옷을 굉장히 좋아한다고 소문을 들었어요. 네, 그래서 항상 옷은 많지만 이제 항상 운동도 하고 이제 여러 가지 이제 동선상 가성비를 좋게 하기 위해서 뭔지 뭔가 알지? 이제 편한 옷을 자주 입는다는 소문을 들었습니다. 뭐 비슷한 종류의 옷이 많은 편인가 그러면? 그렇다고 들었는데 근데 비슷하지 않은 옷들도 굉장히 많지만 주로 활동 반경이 집 회사이기 때문에 그래서 딱히 이제 옷을 다른 뭔가 이제 좀 그런 걸 안 차려 입는다는 소식을 들었습니다. 아니 그 옷은 도대체 어떤 옷이지? 허허. 뭐 여러 가지 있습니다. 뭐 대충 약간 뭐 청바지에 후드티나 뭐 청바지에 반팔티 약간 이런 편안한 옷차림 아니면 그냥 이 운동복 이런 느낌을 많이 입는다고 들었어요. 뭐 똑같은 옷만 입는다고 이제 팬들이 놀려서 옷을 제작했다는데. 그 친구가 이제 최근에 야심차게 준비하는 하루의 마무리라는 유튜브 에서 하는 이제 라디오 컨텐츠가 있는데 거기서 이제 한 2회 정도, 한 2, 3회 정도 같은 옷으로 진행을 하다 보니까 거기서 이제 그 팬층 분들의 이름이 또 NU인데 NU 분들께서 저 친구 옷 안 갈아입는다. 세탁 안 한다. 분명 냄새가 날 거다. 라고 해가지고 그 랜선으로 이제 섬유유연제를 이제 확인시켜주고 살짝 이제 토라져서 새로운 그 이제 자신만의 유니폼을 만들어서 이제 입기 시작했다는 소문을 이제 들었습니다. 아니 뭐 다른 탐정들은 그 회승의 조사를 해봤을 때 그 회승의 옷에서 냄새가 나나 안 나나 진짜로? 납니다. 나나? 냄새가 그 섬유유연제 냄새가 굉장히 진하게 다른 멤버들보다도 훨씬 더 진하게 배어 있다는 걸 확인했습니다. 제가 입수한 바로는 그 친구가 화이트 머스크 향을 굉장히 좋아하는 걸로 알고 있거든요. 그래서 굉장히 그 향을 굉장히 짙게 나는 이제 옷에서의 향기가 굉장히 많이 나는 걸로 알고 있습니다. 그럼 뭐 괜히 팬분들이 걱정하시는 거예요? NU분들 크게 걱정하셔도 될 것 같습니다. 다행이군요. 네. 그리고 또 이제 막내 동성의 아이디어로 시작된 재현의 핑크핑크 룸 인테리어. 혹시 그 재현 친구 룸이 핑크인가? 제가 조사한 바로는 핑크했던 방이 약 일주일 만에 이제 같이 사는 덕배라는 또 이렇게 친구가 있는데 덕배라는 친구에서 조금씩 사라지다가 지금은 이제 본인이 원하는 부위는 빼고 다 정리를 했다고 들었습니다. 핑크색을 왜 좋아했었지 그 친구는? 전 이 부분에 대해서 조사를 안 했는데요. 저는 잘 모르겠는데요.
아니 그러면 지금 현재 그 재현 친구의 방 상태는 어떻지? 네, 일단 제가 조사한 바로는요. 그 방 상태에서는 자기가 좋아하는 부분 정도만 이제 붙여놨다고 들었습니다. 일단은 에어컨 쪽에 이제 얼굴을 그려주셨던 부분과 이제 쓰레기통에 있던 핑크색 부분 그리고 냉장고를 핑크색으로 튜닝해 주신 부분 그 정도 외에는 다 제거되었다는 소문을 입수했습니다. 그리고 지금 냉장고도 조금씩 뜯겨 나아가고 있는 중이라고 들었습니다. 네. 그 당시에 목격자들의 얘기를 들어보면 이제 그 핑크룸으로 그 변하는데 굉장히 오랜 시간이 소모됐다. 그리고 굉장히 많은 노동력이 소모가 됐다. 그렇지만 그에 따른 별로 반응이 좋지 않았다. 아이고야. 아니 뭐 그러니까 뭐 제거된 핑크는 이제 동성 친구가 그래도 해준 건데 서운하지 않을까 그 친구가? 그거를 하고 나서의 저의 반응을 어떻게 생각하는지 잘 모르겠지만은 좀 서운했을 것 같긴 한데 그래도 이제 제가 자의로 뜯는 것보다는 이제 조금 이제 그 같이 생활하고 있는 친구가 이제 조금 약간 이제 반자의적으로 편향적으로 이제 뜯겼기 때문에 어느 정도 좀 이해를 해주지 않을까. 제가 목격담을 들어본 바로는 막 꾸몄을 당시에는 그 김재현 군께서 굉장히 열심히 뜯었다고 들었거든요. 몇 개는 뜯었다고 저도 듣기는 했는데 그 5분이서 붙였던 걸 혼자 떼려니까 힘들었더라고요. 네. 아니 그리고 그 승엽 친구에 대해서는 뭐 또 다른 TMI 있을까? 승엽 친구에 대한 TMI가 아직 많이 안 나와가지고. 제가 들은 소문으로는 또 승엽 군이 굉장히 멤버 내에서 최근에 요리를 시작해가지고 굉장히 맛이 좋더라라는 소문이 나왔다라는 소문을 들었습니다. 실제로 먹어봤을 때 맛이 괜찮았나? 아직 먹어보질 않았는데 먹어본 사람의 얘기를 들어본 바로는 굉장히 맛이 좋았고 생각보다 퀄리티가 좋았다. 라는 소문을 들었습니다. 다들 승엽 친구는 다 칭찬이구만. 혹시 뭐 무섭나? 혹시 무서워하나? 입수한 바로는 제가 또 입수한 바로는 그 승엽 친구라는 사람은 약간 굉장히 잘 삐지는 타입이어서 제가 입사한 바로는요. 이제 그 예전에 그 승엽이라는 친구가 멤버들한테 요리를 해줬는데 그 김치찌개마저도 잘 못한다라는 그런 소문을 들어가지고 그거 소문 아니라고. 그런 거 같네요. 팩트로 제가 체크했던 것 같은데. 그다음부터 멤버들이 승엽이라는 친구가 요리를 하면 피한다고 합니다. 그리고 제가 이제 알기로는 그 승엽 이제 친구가 이제 제가 듣기로는 승엽 친구가 이제 굉장히 최근에 집착하는 게 조금 줄였다고요. 아까 얘기했던 집착하는 게 좀 줄어가지고 그 멤버 재현 씨가 집착을 하는데 이제 많이 이제 좀 그거에 대해서 거부를 하신다는 소문을 들었는데 맞는 건가요? 이제 어느 정도 내려놨다라는 소문을 이게 입수가 되더라고요. 그렇습니까? 네. 제가 들은 바로는 또 최근에 승엽 군이 알고 보니까 티벳 여우였다는 소문을 들었거든요. 알고 보니까 티벳 여우였다라는 티벳 소문을. 여우였다. 제가 입수한 바로는 이승엽 군이 목소리가 굉장히 이제 로우한 톤의 굉장히 매력적인 보이스의 소유자라고 알고 있으나 그 안에는 수만 가지의 목소리 톤이 존재한다. 친구는 도대체 어떻게 산 걸까? 네. 미안해. 이제 저희가 입수한 바로는 그 엠플라잉 팀 내에서 이제 티벳 여우 톤이라는 게 또 따로 있고 굉장히 하이 톤도 있고 뭐 여러 가지 톤이 있다라고 들었거든요. 아니 이제 계속 얘기하니까 점점 나오고 있어 뭐가. 계속 나오고 있는데 더 없나 더? 다들 왜 피하지 시선을? 이런 쪽 정보로는 이제 그 유해승 군이 많이 알고 있다고 들어가지고 제가 들은 바로는 많이 알고 있는 게 없다. 하지만 제가 들은 바로는 그 와중에서 회승 씨가 많이 알고 있다. 자 그럼 이쯤에서 목소리를 한번 들어보도록 수만 가지의 목소리를. 아니 근데 제가 무슨 목소리가 있다고 그러시는 거예요, 다들? 제가 본캐 나오는 거 맞죠? 맞습니다. 다 멈춰야 되는 거구나. 이게 뭐냐면요. 이제 멤버들이랑 다 같이 이제 라이브 방송을 하다가 그 한 호흡 챌린지라는 걸 했어요. 근데 이거를 저는 진짜 너무 완벽하게 성공하고 싶은 마음에 진짜 말을 할 때 이렇게 얘기를 했거든요. 근데 이것 때문에 애들이 다 웃는 거예요. 이게 티벳 여우 같다고. 티벳 여우 그 짤이라고 하죠.
그 사진으로 이야기를 하는 것 같다라고 해가지고 티벤 여우가 수많은 가지의 목소리를 가지고 있다라고 이야기를 한 것 같은데 사실 티벤 여우 말고 다른 걸 흉내낼 수는 없는데 제가 수많은 가지 말해주세요. 수만 가지는 아닌 것 같고요. 제 생각에는 그냥 딱 그것 때문에 수만 가지라고 표현을 한 것 같습니다. 알겠네요. 뭐가 지나간 거지? 뭐가 지나간 거지? 뭐가 방금 지나갔는데. 그래서 제가 또 최근에 들은 소문은 티벤 여우 톤 말고도 이제 비강을 이용해서 좀 위로 쏘는 톤도 있다고. 그 톤 알지? 그 톤 알지? 그 톤 알지? 그 톤도 있는 거. 그 톤도 궁금해지는구만. 네. 아니 이거는 이제 재현이가 이제 전에 숙소에 살 때 복층 구조의 위층에 있었다 보니까 항상 늦게 내려와요. 그래가지고 제가 항상 재현이를 부를 때마다 멀리까지 들려야 되니까 재현아! 이렇게 불렀거든요. 그래서 그랬던 것 같습니다. 알겠네요. 뭐 지나간 거 같은데 굉장히 아유, 짜릿했어. 잠깐 귀에서 약간 피가 흐르는 것 같기도 한데. 자, 그럼 이제 마지막 한번 가볼까? 네, 마지막 파일입니다. 마지막 파일 한번 가보죠. 이거 아까 뭐 코끼리 바순생 뭐 많이 나왔는데 요번 거 엠플라잉 동물농장. 확실히 동물농장 맞는 것 같네. 자, 바라만 봐도 하트 발사 귀여움 한도 초과 엠플라잉과 동물 친구들의 동거동락 그런 파일입니다. 예. 이거 보니까 엠플라잉 숙소에 살고 있는 훈이의 반려묘 로망이 그리고 재현의 반려견 덕배. 둘은 친구가 되었는지. 되지 못했다고 합니다. 안타깝습니다. 그때 한번 제가 입수한 바로는 한번 이렇게 두 친구의 이제 만남을 이제 주도했다고 해요. 그 상황에서 이제 로마이가 살짝 경계를 하고 덕배는 제가 무슨 소리를 내는 거지 하고 다가갔지만 이제 한 대 맞을 뻔한 것까지만 딱 하고 이제 분리를. 제가 입수한 정보에 따르면 예. 일단 그 차훈이라는 멤버가 로망이를 안고서 이제 재현이라는 멤버의 방으로 들어갔는데 일단 거기서부터 로망이의 심정이 별로 좋지 않았다고 해요. 일단 아무래도 영역 동물이다 보니까 본인의 영역이 아닌 곳에 가는 거를 굉장히 싫어했는데 그래도 같은 집에 사니까 좀 서로 얼굴도 좀 익히고 친하게 지내면 좋겠다라는 마음으로 데려갔는데 그 로망이가 덕배를 보자마자 하악질을 그렇게 했다고 아이고야. 합니다. 제가 입수한 바로는 덕배가 이제 자기 영역에 들어왔다고 해서 그렇게 화를 낸 거 아니고 이제 그 친구가 이제 약간 하길래 놀러 왔니?라고 왔는데 이제 굉장히 좀 속상해했다는 정보를 아니, 입수했습니다. 그렇다면 로망이와 덕배 중에서 이제 숙소의 실세는 누군지, 그 안에서 누가 실세인지. 제가 입수한 바로는 이제 로망이가 실세가 아닌가라고 생각합니다. 왜냐면 원래부터 있었던 엠플라잉의 반려묘였기 때문에 덕배가 비빌 수준이 되기는 하는가. 약간 그 로망 씨 같은 경우는 이제 약간 로망 씨 같은 경우는 약간 이제 그 엠플라잉 숙소 약간 터줏대감 같은 느낌으로 이제 약간 굴림했다는 표현이 좀 맞을 것 같습니다. 맞습니까? 제가 입수한 정보에 따르면 또 사실상 실세에는 들지 못했다고 합니다. 왜냐하면 이제 훈 씨의 방에서만 이제 살고 밖으로 나오지는 못하는데 막상 그 덕배라는 신의 강자가 또 있지 않습니까? 그 덕배는 온 집안을 그렇게 해집고 다니면서 본인의 이제 권력을 그렇게 아이고야. 사용을 했다고 합니다. 내가 입수한 바로는 좀 덕배 씨나 로망 씨나 뭐 둘 다 갇혀 사는 건 마찬가지라고 들었습니다. 아니 그러면은 그 덕배 친구는 숙소 내에서 어떤 포지션을 맡고 있지? 거의 공격수죠. 거의 공격수죠. 이제 사람을 맞이할 때도 공격수. 이제 뭐 이제 어디를 돌아다닐 때도 거의 그 말괄량이 수준의 공격수로 거의 이제 뭐 대표적인 이제 뭐 약간 미드필더 느낌에서 이제 약간 수비 공격 왔다 갔다 하면서 하는데 이제 공격적으로 좀 많이 하는 이제 그런 미드필더 그 느낌. 친구도 굉장히 활발하고 밝구만.
야, 그걸 활발하다고 표현할 수 있을까요? 감싸준 거. 그건 활활 타오른다고 표현할 수 있을 것 같습니다. 한참 그럴 나이죠. 아, 타오르는 친구구만. 타오르는 친구입니다. 궁금해지는군. 아니 그리고 보니까 여기 뭐 엠플라잉 동물농장에 고양이, 강아지 외에도 다양한 야생 동물들이 산다고 하던데. 일단 코끼리는 있었고. 코끼리도 아, 예. 있었고. 코끼리 있었고. 뭐 굉장히 많고 있죠. 제가 듣기로는 이제 뭐 고라니도 살고 있다. 아, 고라니. 낙타, 여러 가지 굉장히 많은 야생동물. 정말 대한민국에서 보기 힘든 정말 그 동물들이 이제 엠플라잉 숙소에는 한가득 있다고 들었어요. 혹시 오늘 데리고 왔나? 오늘 데리고 왔나? 이거 좋다. 뭐 말을 해? 누구야? 누군데? 아니요, 벨친 서기가 시켜드려. 아 그럼 코를 해줘. 너 해. 그러니까 어떤 동물? 고라니. 아! 깜짝이야. 나무늘보. 고라니. 고라니. 낙타. 잠시만요. 잠시만요. 이거 무슨 차이예요? 미묘한 차이가 있어. 자세히 보아야 보인다. 아 그렇죠. 하지만 이게 검색을 해보면 정말 그렇게 똑같을 수 없다고 합니다. 아니, 고라니는 똑같은 것 같아요. 고라니는 똑같은 것 같네요. 근데 요즘 강자가 예. 재현이라는 친구 어. 하마를 키운다고 하더라고요. 오. 아 제가 또 들은 바로는 재현이라는 친구랑 동성이라는 친구가 요새 동물 성대모사를 그렇게 갈고 닦는다고 하더라고요. 오. 제가 입수한 바로는 지금 들으시면 아시겠지만 하마. 하마가 있잖아요. 뭐 하마 소리 솔직히 다 모르시잖아요. 그래서 그냥 저희끼리 막 이러고 하는 거예요. 근데 뭐 동물의 소리 말고 이제 묘사는 할 수 있겠죠. 뭐 예를 들자면 뭐 하마 같은 경우는 물 밖으로 나오는 하마 같은 경우는 이것다가 뭐 이런 정도가 있겠거니. 뭐 이런 거지. 이제 뭐 그런 거 있으면 뭐 하나 더 있으면 팬더. 약간 노는 거지. 뭐 그게 막 소리를 내고 막 그런 거는 원래 했던 거 이외에는 약간 좀 추가되는 거는 약간 좀 애매하지 않나라는 생각이 듭니다. 괜찮은, 괜찮은 계획이네요. 너무 재밌었네요. 자, 일단은 오늘 내피셜록의 탐정사무소에서는 이제 MPI의 의뢰를 받아 엠플라잉에 대해 추리해봤는데, 네. 탐정들은 뭐 가장 기억에 남는 카드라나 TMI가 있을까? 네. 저는 그 차원이라는 멤버가 고양이 그 음유화에 진심인 건 알았지만 캣타워에 올라가는 건 처음 봤어요. 저는 이제 그 김전이라는 친구 오늘 다시 수정을 해야 됐던 게 이제 그 행복을 주는 만능캐가 아니라 이제 행복을 자기를 위해서 자기의 행복을 위해서 남에게 행복을 주는 그 친구를 다시 정정을 해야 될 것 같습니다. 알겠네. 네, 좋습니다. 다른 탐정들 또 있나? 제가 봤을 때는 아까 입수한 그 승엽군의 정보가 굉장히 신선하지 않았나. 또 그 얘기했던 그 정보들이 최근에 엠플라잉 6주년 방송에서 했던 거라고 또 방금 정보를 입수했습니다. 그렇구만. 제가 생각하기에는 그 회승군의 그 바 선생 이야기가 바 선생. 아무래도 제일 임팩트가 크지 않았나. 공중전. 네. 공중전. 뭐 탐정은 뭐 있나? 저는 그 이제 매일 아침 2층에 출몰하는 코끼리의 그 어떤 조사한 내용이 재밌지 않았나. 그 제가 듣기로는 밑에 사는 동성군도 이렇게 들린다고 하더라고요. 화장실이 소리가 증폭이 되니까. 네, 오늘 전반적으로 이제 좀 바꿔야 될 거는요.
이제 그 엠플라잉을 저희가 그 친구들을 다시 조사를 해야겠네요. 생각보다 그 친구들이 굉장히 좀 동물화가 많이 돼 있는 티벳 여우, 뭐 하마, 뭐 많이 바선생 뭐 약간 그쪽으로 좀 더 조사를 조금 더 해봐야 될 것 같습니다. 이쯤 되면 사람이 아니라 동물이 아닌가. 네, 코끼리랑 뭐 그런 것들 많이 나오니까 그냥 이쪽을 좀 한번 확인을 해봐야 될 것 같아요. 알겠네. 네. 자, 그러면 이제 MVP 탐정을 뽑아야 되는데 아하. 자, 인턴 탐정들 뭐 마지막으로 한 마디씩 하지. 내가 MVP다. 오늘은 제가 MVP지 않나. 근데 적는 것도 굉장히 바빴고, 요거 읽는 것도 굉장히 바빴고, 그리고 뜻하지 않게 하마 개인기도 뭔가 기억 속에 한 것 같아요. 나는 안 했는데 뭔가 한 것 같은 느낌이고, 약간 그래서 내가 MVP를 받으면 되지 않을까라는 생각이 듭니다. 네. 또 다른 탐정들 있나 욕심 있는데. 가지십시오. 가지세요. 너네가 그렇게 나오면 내가 뭐가 됐나? 오늘 제가 입수한 말은 오늘 제일 입수를 많이 한 사람. 너네가 그렇게 나오면 원래 우리 이거 아니었지 않았나요? 각자 어필이라고 저기 대본에 적혀 있는데. 아니, 저 아직 인턴이니까 겸손한 마음으로. 그럼요. 저희는 항상 정신, 개념, 겸손은 챙기기 때문에 가지세요. 엠이죠. 저는 동성 씨가 해야 될 것 같거든요. 바빴어. 자, 그러면 오늘 래피셜록의 탐정 수료를 받게 된 MVP는 바로 태양 탐정이다. 자, 일단은 셜록 밤치는 추리를 해준 재현 탐정 일단 소감을 한번. 일단 오늘 이렇게 여러분들이 이렇게 인정해 주신 MVP 탐정이 되어서 너무 기쁘고요. 앞으로 더 엠플라잉이 대해서 한 점 부끄럼 없이 홍익 인간의 정신으로 나나지 파헤쳐가지고 하나하나씩 다 말할 거야. 이거 나한테 준 거야. 잘 부탁드립니다. 재현 탐정 우리 래피셜록 탐정사무소 071기로 채용하고 싶은데 자, 연봉 협상 한번 해볼까? 좋습니다. 얼마까지 또 생각하시는지. 우선 수습 3개월 동안은 일을 배워야 하니까. 네. 나가 있어야 되나? 시간당 5,800원. 그게 얘기하면 안 되네. 아이 탐정 안 되겠네. 5,800원? 하자고 다른 데로. 저 옆 동네 있는데 알아. 하자고. 그러면 제가 여기 옆 동네 괜찮은 있더라고. 4,800원 받습니다. 4,800원 나왔는데. 그러면 가세요. 일단 먼저 가시고. 3,800원도 나쁘지 않은 것 같은데. 3,800원 나쁘다고. 아유. 다른 탐정소 한번 가보시죠. 가보시죠. 여기 나고 가보자고. 다음에 다시 올게요. 그래. 5,800원은? 야, 이거. 이 친구들 아주 그냥 큰 그림을 못 보네. 아주 그냥 3개월만 딱 참으면 떼부자가 될 수 있는데 말이야. 어쨌든 팩트점은 아이돌 탐정사무소 래피셜록의 추리는 다음 주에도 이어집니다. I want to